아침에 꿀과 이것 한 스푼만 먹었는데 관절염이 사라졌다. 거짓말 같다고요? 실제로 꿀과 계피를 함께 먹으면 염증을 줄이고 수면을 돕고 기침과 가래까지 완화된다고 합니다. 계피는 혈관을 이완시키고 꿀은 면역을 강화해주는 천연 항염 콤비예요. 아침 공복에 따뜻한 물 한 컵, 꿀 한 티스푼, 계피 반 티스푼 이렇게만 섞어 드세요. 단, 계피는 하루 1에서 2g 이하. 당뇨약 드시는 분은 꼭 의사와 상담 후 드셔야 합니다. 오늘부터 한 스푼의 습관으로 건강한 하루 시작해보세요. 구독하시면 더 많은 정보를 함께 하실 수 있어요.